보광나무는 쌍떡 잎식물 잎하나금 장미목 범위기과의 낙엽파력 관목입니다. 학명은 필라델퍼스 실엔키입니다. 한국, 일본, 중국 동북부 우수리 강변에 분포합니다. 높이는 2에서 3m이고 작은 가지에는 털이 조금 있으며 2년생 가지는 회색이고 껍질이 벗겨집니다. 잎은 마주나고 달걀 모양 또는 타원형으로 양쪽 끝이 뾰족하며 뚜렷하지 않은 톱니가 있습니다. 잎 표면은 녹색이고 털이 거의 없으나 뒷면은 연한 녹색으로 맥 위에 잔털이 있습니다. 잎의 길이는 7에서 13cm, 나비 4에서 7cm입니다. 4에서 5월에 흰색 꽃이 잎겨드랑이나 꼭대기에 총선꽃 차례로 5에서 7개가 달리며 꽃대와 꽃가지에 잔털이 있습니다. 받침은 안쪽 끝에 잔털이 있으며 꽃잎은 둥그입니다. 암술대는 4개이고 열매는 사과로 둥근 모양이고 9월에 익습니다. 목재는 관상용으로 쓰고 어린 잎은 식용합니다.